নমস্কার। জাস্ট নিউজ 20 বারো প্রদীপ সিংহ ইউটিউব চ্যানেলত্ত আজি বিশেষ ভিডিও আগো। আমি বিগত বছর যেতা মহাসভার উদ্যোগে এনসিএল এহান শিলচরে যে বন্ধ অসিল উহান পুনর্জীবিত করেছিলা। ঔহানকা বিশেষ ভূমিকা আছিলা ঔদিনকার সময় স্বপন সিংহ লগে তার টিম। আজি এনসিএল পেয়া কতদিন চলিয়া আসি, কিন্তু ঠিক এমারি অ্যাসেম্বলি, 2026-র অ্যাসেম্বলি ইলেকশনর এক মাস আগেত্ত বারো এনসিএলহান দেনা বন্ধ অইল। কি বা কি কারণে বন্ধ অইল, এহানর সূত্রগ এবাকা পর্যন্ত হার না পেইলাং। বিশেষ সূত্র মতে আমি হারপেইলাংতাই হাইকোর্টে এমারি কতগ যেতা সিআরপিএফে বা বিএসএফে পাসিলা, পেয়া তানু সেন্ট্রাল ওবিসি নেইতাই, তানু ওবিসি মাতিয়া এপ্লাই করিয়া অ্যাপয়েন্টমেন্ট পানার পিছেদে তানু জয়েনিং করিয়া যেবাকা সেন্ট্রাল ওবিসিহান মাতলা, ঔবাকা তানু দেনা নুয়ারলা। যেহেতু নেই হান্তে কুম্পেইত্ত দিতাই। হান্তে তানু যেতা সিআরপিত্ত হুমাসিলা বা বিএসএফ হুমাসিলা তানুরে নিকালাইলা। তানু আয়া কতগাহানে গুয়াহাটি হাইকোর্টে কেস করেছি। আমি যেহেতু এনসিএলহান পাসি হান্তে আমি কিয়াকা আমারে নিকালাইলাতা। ঔতা মাতিয়া কেস করানির ফলে ঔসাদে সূত্র আগ মতে ঔহান হারপেয়ারহান, ঔপেইত্ত হাইকোর্টর ডিরেকশন আহান আয়া বন্ধ অসে। আরাক আকতা মাততারাতাই আমার ভিতরে যেতা আমার জাতর সুরতে নেই, ঔতা কমপ্লেইন দিয়া বন্ধ অসে। বারো আরাক আকতাই সর্বেসর্বা মাতিয়া এনসিএলর গজে নিয়াম দিতারা, তার গজেও আলোচনা সমালোচনা করতারা বা এগর গজেও বিরাট ডিসকাশন করেছিলা। এবাকা প্রশ্নহান অইলতাই, নাও মামার চেয়ে কানা মামাই ভালো। বিগত দিনে এনসিএলহান পানার পিছেদে যেতাও সাধারণত এডুকেশন ইনস্টিটিউশন, অর্থাৎ আমার মানু পাকরানির এনসিএলহান দেনার ফলে, non creamy layer পানার ফলে পেইলা। যেসাদে আসাম ইউনিভার্সিটি এগতে সেন্ট্রাল ইউনিভার্সিটিগো তারতা এনসিএলহান লাগে। আজি ঔদিনকার দিনে এনসিএল পেইলা হান্তে ঔতালো আসাম ইউনিভার্সিটি পাকরানির সুযোগ পেইলা, ওবিসি ক্যাটেগরিত্ত সুযোগ পাসিলা। এমারি সেইম এনসিএলহান লাগিল প্রযোজ্য। হান্তে যেহেতু ইলেকশনর মাহান আগেত্ত বন্ধ অইল হান্তে, till today order Ahan আয়া বন্ধ অসে, এবার বন্ধ না পেইতারা। হান্তে এতা প্রতিষ্ঠানে এনসিএল দেনা নুয়ারানির ফলে পাকরানির যেতা ওবিসি কোটাত্ত যেতা পাকরানি হুনাসিলা, ঔতা সুযোগ নেই। এহান বাস্তব, এবাকা চলেসে প্রবলেম। এবাকা আমার মানুরতা এনসিএল নাপাতারা। এতার কুংগ দায়ী? মিতে খুব সূক্ষ্মভাবে চিন্তা করতে গেলে হাব্বি ইমে আমি আমার দুষরকা। আমি আমার মানুর অজ্ঞতার কা দায়ী। যে অজ্ঞতার সালেদে তুমি সেন্ট্রাল ওবিসি নেই পেই সেন্ট্রাল সার্ভিসে ওটাতে অ্যাপ্লাই করলাই, জেনারেল অইয়াও করে পারতারা, কিন্তু পেই তুমি ওবিসি মাতিয়া হমিলাই, নিকুললা, হমিয়া, পিছেদে নিকালাইলা, ওটা মাতিয়া বারো হাইকোর্টে গেলাই। নিজর ভুল উহানরে চাপিয়া থইয়া। আজি তোমার ফলে যেটা এনসিএল হান পাসে, ওটা পর্যন্ত বন্ধ হয়ে পাকড়ানোর সুযোগ। আমি আগেত্তই মাতুরি জ্যেষ্ঠ। যেটা তা যেহেতু আমি এবাকা পর্যন্ত আসামে সেন্ট্রাল ওবিসি না পাসি হানতে সেন্ট্রালের যেটা অ্যাপ্লাই থাক, এডুকেশনও হোক, সার্ভিস ম্যাটারও হোক, উপে জেনারেল কলমগত বরিও, ওবিসি কলমগত নিজরে না করিও। স্টেটে যেবাকা অ্যাপ্লাই করতারাই, উপে ওবিসি কলমগত বরিও, কারণ ওবিসি স্টেটে লাগু পেয়া বা ফেসিলিটি। এরে যে বিজ্ঞ, এরে কোয়ালিটি নিয়া, ওটাই কি চাকরির যোগ্যতা আছে? এই জিনিসে আর না হাতে। ইদানিং বাস্তব এক্সাম্পল মি কতহান দি। আমার মানু সাধারণত যেটা সেন্ট্রাল লোক করতারা, অ্যাপ্লাই করতারা। সেন্ট্রালে সাধারণত রিজার্ভ ক্যাটেগরি যেটা ওবিসি আছে, ওটার যে cut off mark, ওহান জেনারেল ক্যাটেগরির লগে প্রায়ই সমান, ডিফারেন্স নেই, উল্টা নিয়ামে পেতারা। আমার মানু, মি মোর পার্সোনাল অভিজ্ঞতা দেখলু, যে মার্কহান কোয়ালিফাইড অসে আনরিজার্ভে পাসে, আনরিজার্ভ মার্কর যে মার্ক থাসে, তেই ওতার গজেও পাসে। কিন্তু রিজার্ভ ক্যাটেগরিত বারো ফর্মহান ফিল আপ করতে বারো সেন্ট্রালে, সেন্ট্রাল সার্ভিসে রিজার্ভ ক্যাটেগরিত পড়েছে নিজে, কিন্তু আমি তো রিজার্ভে নাও পড়িয়া সেন্ট্রালে। ওইতে ওইতে গিয়া লাস্ট ডকুমেন্ট ভেরিফিকেশনে যেবাকা অ্যাপয়েন্টমেন্ট, তাও অ্যাকাউন্টেন্সি পোস্ট আহানাত এফসিআই। মি নিজেও হার না পাসিলু। পিছেদে হপিত মোরে গুয়াহাটিত গিয়া অ্যাকাউন্ট ভেরিফিকেশন মাতাতে ইয়ো বিসারতারা সেন্ট্রাল। হ্যাঁ, এহান তে কিয়া না, আগে তে কিয়া না। আগে ওহান হারপেলেতে মি নিজেরে ডিক্লারেশন আহান দিয়া মাতানি লাগে, আমি সেন্ট্রালে ওনা পাসি, আমারে জেনারেল ক্যাটেগরি দেনা অক, ধরানি অক। ওহান মাতলেতে, তে যে মানুগো সিলেকশন অসে, ওগো জেনারেল ক্যাটেগরিত তেই ও মার্ক উতা কোয়ালিফাই, জেনারেল ক্যাটেগরিত তেই সিলেকশন অসে, তেই মার্ক উতা। কিন্তু কলমগো পড়তেগা রিজার্ভ ক্যাটেগরিত ওবিসি পড়েছে। কিন্তু ওহান এরে যে নলেজ এহান সাধারণত এবাকা যেটা ইয়ং যুবক যেটা অ্যাপ্লাই কররাই, আসাম যেটা এডুকেশন হোক অ্যাপ্লাই করলে, যেহেতু আসাম ইউনিভার্সিটি এগো সেন্ট্রালগো, এপেই সেন্ট্রাল ইয়ো লাগু। হানতে এপেই তুমি আনরিজার্ভ ক্যাটেগরি করানি লাগতো। রিজার্ভ ক্যাটেগরি করলে তুমি এনসিএল হান না পেতারাই, যেহেতু আগে দেছিলাম মানে বা বন্ধ হইলে, আগে তো এনসিএল হান পেয়া উতালো অ্যাডমিশন হইল। এহান হইলতাই বাস্তব। এতার কা দোষী হইলতাই নিজে। আমার নিজেরাং ও কোয়ালিটি অর্জন করা লাগতই যে আমি আনরিজার্ভ ক্যাটেগরিত থাইয়াও আমি ও cut off mark উতা অবটেইন করে পারি। মি এবাকা আরক বাস্তব উদাহরণ দেই। এমারিং নার্সিং এর ইউপিএসসি আমার মানু ভিতরে কৈলাকা নিঙলগো কোয়ালিফাইড হইলি, তেই recent appointment letter আনো আহে। তেই all over India unreserved category, general category হিসাবে তেই পড়িয়া তেই সিলেকশন পেয়ে recent appointment Tinsukia জয়েন করতে নার্সিং অফিসার হিসাবে ইউপিএসসি সিলেকশন। রাসবিহারী জিত। এতাই তাই নিজর মালক বাপক খানিক সচেতনা থালা, বা যেতা পাকরতারা যুবক, যুবতী, তানুরাং ও জ্ঞান হানানা থক। আমি যেহেতু আনরিজার্ভ, সেন্ট্রালে আমার তা রিজার্ভ নেই আসামে, হানতে আমি আনরিজার্ভ ক্যাটেগরি করি। কারণ কম্পিটিশন হান আরকউ আনরিজার্ভ ক্যাটেগরির লগে রিজার্ভ ক্যাটেগরি ডিফারেন্স আনে মাতিক নিয়র, উল্টা যেতা কোয়ালিফাইড অইতারা উতা বেহুরিতা আমার মানু, উতা আনরিজার্ভ ক্যাটেগরিত উতা মার্কিং উতা পেইতারা। মি মোর ঘরর এক্সাম্পল আহান আরো দিং। ঠিক এসাদে ঘটনা ঘটেছিল। সেদে পিটিশন দিয়া ডিক্লারেশন দেনা অইল, না মোরে আনরিজার্ভ ক্যাটেগরিত ধরানি অক মাতিয়া। সেদে তা আনরিজার্ভ ক্যাটেগরিত মার্কিং আছিল হান্তে সিলেকশন অইয়া তা রিসেন্ট জয়েন করলো 2-3 বছর আগে। এহান মোর ঘরর এক্সাম্পল। হান্তে এতাত্ত আমি হিকানি থক এবাকার যুবক যুবতী, যেহেতু আমি নাপাসি পর্যন্ত আমি সেন্ট্রাল যেতাত এপ্লাই করবো, আনরিজার্ভ ক্যাটেগরিত এপ্লাই করি। এরে সিভিক জ্ঞান এহান থানা থক। আজি কি কারণে বন্ধ অইল বারো NCL হান দেনাহান? এহান ঠিক ঠিক এবাকাউ মি কোনোগয়ও পরিষ্কার করে মাতে নুয়ারলা। মি যেহান হারপাসু উহান অইলতে সোর্স আগর, সূত্র আগলো হারপাসু হান। উহান কতটুক সত্য, অথেন্টিক্যালি রেকর্ড মোরাং নেই। আরাক আগদে মি আজি মি ইয়রে মহাসভার মহাসচিব স্বপনর লগেও টেলিফোনিকলি মি আঙকরলু আরো, তাও ঠিক কি কারণে বারো বন্ধ করেইলা, উহান মাতে নুয়ারলো, তানু বারো চেষ্টা করতারা। After ministry form honour পিছেদে মাতে। এহান কতটুক সত্য অইতই, কিহান অইতই, উহানে মাতে নুয়ারিয়ার। হান্তে আমারতা নিজে সচেতন অনা লাগতই, নিজরে কোয়ালিটি অর্জন করি। এবাকা রিজার্ভ, আনরিজার্ভ, এরে যে COBC-র কা মাতিয়া মাথা মারানির কোনো প্রয়োজন নেই, কোনো প্রয়োজন নেই। COBC হান কুম্বাকা অইতই, কিতা অইতই, এতা আমার দেখি অনেক জাতিগোষ্ঠী এবাকা পড়িয়া আজি 5-6 বছরর গজে অইল COBC-র কা NCBC-ত গিয়া পড়িয়া আছে, NCBC। কারণ এবাকা পর্যন্ত কোনো কমিউনিটিরে দেনা নাসে, এরে 5-6 বছর বিশেষে ভিতরে সেন্ট্রাল OBC হান এবাকা পর্যন্ত নাপাসে, বহুত কমিউনিটি নাপেয়া আছে। কারণ অনেক প্রসেস আছে, লিগ্যাল প্রসিডিওর আছে, অনেক কিছু আছে। উতা অনার পিছেদে পেইতারা তা। হান্তে উতার কা মাতিয়া আহামরি আর আন্দোলন করিয়া কোনো কানা নেই। It is a technical defect বা টেকনিক্যাল প্রসিডিওর আছে, ও প্রসিডিওর অইলে উতার কা আনি ভুল বুঝাবুঝি কোনোদিন করার নয়। এতার কা এবাকা পর্যন্ত আন্দোলনর বর্তমানে যানা থক নেই। এতালো মাথা ঘামানি থক নেই। সময় আহান অইলে অইতই, প্রসেসে আছে, প্রসেসহান ফুলফিল অইলে অইতই। এহানেই মোর আজিকার মূল ব্যক্তিহান, নিজেরে সচেতন করি, নিজেরে কোয়ালিটি অর্জন করি। আজ নিজেরে চিন্তা করি, আমার কাদাবাড়াত ত্রিপুরাত COBC আর বহুদিন ধরিয়া পাসে। আজি কিহান আমার পেইত, কিহান ডেভেলপ অসে COBC পেয়া? কিহান উন্নতি অসে, কিহান ডেভেলপ অসে? আমি বোধহয় চিন্তা করি। হান্তে এরে COBC-র ইস্যু হানলো মেন্টালি ডাইভার্ট নাই যুব সমাজ। নিজর ধ্যান দিক, গোলগো ঠিক করি, নাও লাগে, গোলগো ঠিক করলে আনরিজার্ভ ক্যাটেগরিও আমি উহান অর্জন করে পারি। মোর আজিকার এহান অইলতাই বাস্তব কথা। ধন্যবাদ।